결단을 했거든요. 이제 뭔가 변화가 필요한데 그 모멘텀을 만드는 게 너무 어려웠어가지고 이제 이번 단기 선교를 조금 이제 무리하는 부분도 있었지만 이제 시도를 하게 됐고, 근데 이제 가기 전에도 이제 온 직후에도 이제 좀 두려움도 있고, 이게 진짜 맞나? 와이프도 걱정되고 여러 가지 걸리는 게 있었는데 결과적으로 너무 오기 잘했다. 지금 마음은 이제 그게 되게 크고, 그리고 이제 내일 모레 사역도 되게 많이 기대가 되고, 네, 그런 좀 이제 말씀 들으면 생각이 좀 들었던 것 같고, 근데 이게 좀 일시적인 감정이 어떤 걸 수도 있거든요. 그래서 이제 그냥 또 돌아가면 또 그냥 똑같은 거로 돌아가는 게 아니라 이제 좀 어떻게 살아야 될지, 어떻게 좀 더 하나님이랑 친밀하게 살아야 될지, 또 어떤 식으로 뭐 보내는 선교사건, 뭐 후원하는 선교사건 이제 좀 더 구체적으로 조금 많이 고민해보고 이제 실천하는 거를 진짜 생각만 하지 않고 이제 해야겠다, 그런 생각을 좀 하게 했던 되게 소중한 시간이어서 감사하다는 말씀 드리고 싶었습니다. 네. 그래서 왔다고 하면은, 이번에 여기에 내가 다시 온 이유는 한쌤이랑 미일이 아까가 여기 있어서, 그래서 여기를 왔다고 그렇게 생각이 되더라고요. 그때랑 오늘 걸어가면 저는 되게 그때 여기로 가면 됐는데 그랬던 생각이 많이 나면서 재밌었어요. 되게 한쌤이 이제 저희 어제 숙소 되게 좋아서 그동안 미안했다라 그러셨거든요. 근데 힘들었던 기억은 별로 없어요. 1기, 2기, 3기, 4기 다 그렇게 힘들었던 기억 없어요. 다 좋았던 기억이 많지, 좋았던 기억만 있지 힘들었던 기억 없거든요. 그래서 그리고 원래 여지까지는 갔던 도시를 간 적이 없었어서 좀, 그래서 올해는 좀 더 그런 생각들이 좀 많이 나는 것 같아요. 다시 왔던 데를 와보니까, 계속 지금까지 왔던 데 도시였다 보니까 다시 좀 과거를 많이 생각을 했던 것 같아요. 그러면서 힘들었던 것도 없어서 너무 좋았고, 그래서 여기 다시 왔다. 네, 저는 그렇게, 그러니까 두 도시를 걸으면서 좀 그 생각을 좀 많이 했었습니다. 네, 이상입니다. 성견하러 파송 받아서 나가시고, 가끔 뵐 때마다 언제 올 거야? 넌 언제 와? 그냥 항상 마음에 그냥 죄송한 마음이 좀 많았어요. 왜냐면 주변에 매형도 사역을 하시고 친형도 목회자고, 제가 이제 개인적으로 이제 여유가 많이 없다 보니까 이렇게 오게 되는데도 시간도 많이 걸렸고요. 내가 현지에 가서 할 수 있는 것도 별로 없고, 뭐가 도움이 될까? 그러니까 마음의 부담은 많이 있는 것 같아요. 저희 부부도 그렇고, 아이들은 잘 모르겠고요. 저하고 백근영 집사 같은 경우는 주변에 선교사님들이 몇 분 계셔가지고, 티르키에도 계시고, 모로코에도 계시고, 대만에도 계시고, 여기 스리랑카에도 계시고, 그래서 살아가면서 죽어가는 것도 있잖아요. 어떻게 하면 잘 죽을 수 있을까? 하나님이 우리하고 함께 계시는데 마음속에 뭐라고 하시는지 알면서도 솔직히 행함으로 옮기기 어려웠던 부분이 되게 많거든요. 내 욕심으로 살았던 게 되게 많고요. 지금까지도 내 힘으로 이 정도는 할 수 있어. 근데 어느 순간부터는 그게 전혀 안 되더라고요. 그래서 다시 되돌아보면, 그때도 하나님이 늘 옆에 계시면서 왜 나한테 의지 안 해?
왜 도와달라고 안 해? 야, 입술로 고백해봐. 내가 도와줄게. 그거를 많이 안 했던 것 같아요. 네. 올해부터는 신기하게도 저희가 계획하지 않았던 것들이 너무 이렇게 또 막 흘러가는데 또 잘 풀려가면서도 이게 맞나? 그런 생각들도 너무 많이 들었고요. 이제 하나님의 계획에 동참케 되는 건가, 이게? 그러면서 생각들이 좀 많이 바뀌었어요. 이제. 뭔가 좀 나아지거나 커지거나 그러면 여기에 현지인들이 집을 한 층 한 층 벽을 담을 쌓아 올리는 것처럼 저희 가정도 뭔가 조금씩 하나하나 더 좋은 것들을 바라보게 했었는데 올해부터는 계획이 완전히 좀 바뀌었어요. 뭔가 나아지면 단기 선교를 갈 수 있으면 무조건 계속 가자. 할 수 있으면 가족 단위로 한꺼번에 가자. 기회가 되거나 그러면 푸드트럭을 예전에 이제 결혼 전에 아내하고 얘기했던 것처럼 푸드트럭을 해서 가자. 요런 계획들이 어떻게 보면 이제 하나하나씩 실현되어져 갈 것 같기도 해요. 그래서 와서도 뭐 하는 거 없이 계속 지내고 있지만 그냥 보게 하시는 것도 하나님의 계획의 일부인 것 같게 느껴집니다. 그래서 오라고 하셨던 것 같아요. 감사합니다. 네, 이상입니다. 안녕하세요. 저도, 네, 어떤 걸 말씀드릴까 생각해봤는데, 저는 스리랑카 처음 도착해서 처음 이렇게 교류했던 사람이 스리랑카인 포터였거든요. 공항에서 저희 이민 가방을 막 괜찮다고 하는데 막 들어준대요. 그래갖고, 괜찮은데 왜 이러지 했더니 아저씨가 돈 달라고 하시더라고요. 그래갖고 되게 어이가 없었는데, 좀 조심해야겠다 생각했었죠. 근데 오늘 무슨 그랜드 호텔이라는 누알라 엘리아에서 되게 좋아 보이는 호텔에 저희 1팀이 갔었어요. 갔는데 아저씨가 딱 정장 입은 딱 멋있어 보이는 아저씨가 딱 투어 시켜주시더라고요. 그래갖고, 여기는 되게 매너 있는 아저씨다. 하고, 가려고 하는데 돈 달래요, 또. 네. 그래갖고 그때 꽤 많이 주셨던 것 같아요. 저희 일행분이. 그래갖고 저는 근데 좀 되게 놀라면서도 하나 또 생각이 왔던 게 이거는 약간 여기 문화인가 보다 이런 생각도 들고 또 그런 생각이 드니까 내가 너무 뭐였지 PSP에서 배웠던 그 문화 사대주의 반대죠. 약간 문화 우월주의적인 생각을 갖고 있었던 게 아닌가 이런 생각이 일단 들었습니다. 그게 들었고요. 또 하나는 약간 자랑인데요. 제가 어제 은하수를 봤거든요. 네, 다 못 보셨죠? 네, 저만 본 것 같아요. 네, 어제 밤에 자기 전에 갑자기 별 있는지 봐야겠다고 나갔는데 보이더라고요. 아주 희미하게. 그래서 그거랑 약간 좀 뭐랄까 신앙적인 거랑 연관 지어 생각해봤는데 우리나라에서는 은하수 보기가 되게 힘들잖아요. 근데 스리랑카에서는 그래도 좀 물론 누알라 엘리알라는 좀 지대가 높은 지대이긴 했지만 이렇게 은하수를 그래도 비교적 쉽게 보는 걸 보면서 뭔가 하나님의 은혜와 관심이 좀 살기 힘들고 좀 이렇게 뭐랄까 좀 약한 지역에서 더 드러나지 않나 이런 생각 해봤습니다. 왜 찬양에도 약할 때 강함 되시네 이런 찬양 있잖아요. 그런 게 생각나면서 은혜를 많이 받았습니다. 어제 오늘. 감사합니다. 저는 오늘 하루 이렇게 브레이크 데이를 가져서 좋았어요. 충전되는 기분이고 그래서 내일 더 열심히 할 수 있겠다 이런 생각이 들고 그 다음에 인도를 다녀온 적이 있는데 되게 비슷하더라고요. 문화가 엄청 비슷해서 놀랍고 그리고 이제 돌아다니는 것도 재밌었어요. 그리고 지금 생각이 드는 거는 그 불치사를 갔다 왔잖아요. 불교의 세력이 강하다고 하는데 이 사람들은 도대체 뭘 믿고 이렇게 믿나 생각이 드는 거예요. 크리스찬들은 제가 아는 크리스찬만 하더라도 저도 마찬가지고 의심이 많잖아요. 진짠가?
생각을 많이 하게 되는데 이 사람들은 그런 의심을 안 할까? 팀 켈러 목사님의 그 부활에 대하여서를 읽었는데 그거를 예수님이 살아계심이 진짜라는 사실을 증명하는 책인데 이렇게까지 책이 나올 정도로 이걸 증명하면서까지 크리스찬들은 믿나 싶은데 아까 그 이 맞나요? 치아? 그걸 진짜라고 믿나 싶은 거예요, 이 사람들은. 그래서 전 세계에서 모이는 게 신기한데, 그렇게 불교는 잘 믿는데 왜 기독교는 믿지 않아지는 걸까? 라는 좀 깊은 고민을 하게 되더라고요. 그 한규서 선교사님이 그 무슬림은 돈을 많이 투자한다고 이렇게 들었는데, 기독교는 그런 종교는 아니잖아요. 그럼 도대체 어떤 방법으로 이들을 믿게 해야 하나? 그래서 되게 힘드실 것 같다라는 생각이 들고 여기서 이겨내기 힘들 것 같다 라는 생각이 많이 들더라고요. 그래서 네, 열심히 하겠습니다. 뒤가 잘 안 들릴 것 같아서 뭔가 오늘의 키워드가 있었는데 개인적인 키워드는 알미였어요. 리얼미 알미였는데 티팩토리에서 선교사님이랑 같이 나오는데 되게 예쁜 풍경이잖아요. 아름다운 풍경이고 와 되게 예쁘다 했는데 선교사님은 마음이 아프대요. 거기서 이 더운 날에 일하시는 분들을 보니까 생각하니까 하루에 얼마 받지 못하는 사람들을 생각하면 마음이 아프다 그런 말씀을 해주셨는데 그게 또 알미였던 것 같아요. 그 말을 듣고 그 앞에서 다 같이 사진 찍었는데 바로 앞에 일하시는 분들이 있었어요. 근데 그 말을 듣고 바로 보니까 마냥 그것이 아름다워 보이지만 않는 거예요. 등에 그게 뭔가 멍에를 메고 있는 듯이 느껴졌어요. 고된 노동의 멍에. 그래서 예수님께서 나의 멍에를 메고 나의 멍에는 가볍다고 하셨는데 뭔가 고된 노동의 멍에를 메고 있는 것 같아서 그때부터 좀 이제 덕분에 아름다워 보이지가 않는 그런 풍경이 되어버렸고 그리고 또 그 알미라는 게 또 이제 선교사님과 같이 또 불치산 나오면서 하시는 말씀 중에 굉장히 불교 철학이 많이 발달해 있고 이들의 그런 깊이 있는 문화가 엄청나게 삶 가운데 정신을 많이 지배하고 있다. 그러니까 아까도 약간 농담 삼아 영적으로 눌린 사람 없죠 하는데 우리는 불교에 대해서 아는 게 전혀 없으니까 거기에서 영향받는 게 아무것도 전혀 없이 그냥 이걸 왜 믿어? 쉽게 그렇게 생각할 수 있는데 정말 그것을 아는 사람들에게 있어서는 그들의 삶과 문화와 정신과 삶의 체계 모든 것을 지배하고 있으니까 그것을 선교적으로 깨뜨리기가 참으로 쉬운 일이 아니구나 그런 알매에 대한 거였고 또 알매에 대한 것이 제가 아까 우체국에서 편지 쓴 거에 대해서 그런 내용을 또 개인에게 그런 내용을 적었는데 사실 개인에게 쓴다는 게 오글거려서 저는 안 썼어요. 개인에게 주상아 이렇게 안 쓰고 그냥 느낀 소감 같은 걸 적었었거든요. 네, 아마 아는 사람이 아무도 없겠는데 저는 조직 신학이라고 하는 걸 전공을 하고 있어요. 이 조직 신학이라고 하는 것이 굉장히 학적인 그런 학문이에요. 하나님이란 무엇인가? 예를 들어 하나님이란 무엇인가? 하나님 이런 분이다. 근데 이 조직 신학 공부하면 공부할수록 깊은 늪에 빠지는 느낌이에요. 아무리 배워도 그래서 뭐지? 알면 알수록 말을 할 수가 없어요. 하나님에 대해서 내가 더 옛날에 제가 또 이렇게 선교단체 출신에 선교단체 하면서 사람들 말할 때 하나님이 이거야 이럴 때 이렇게 해야 돼 이렇게 단호하게 말을 하곤 했었는데 알면 알수록 더욱더 할 말이 없어지고 내가 정말 아는 건가 그런 느낌이 드는데 근데 예전에 조지시나 전공 수업 때 교수님께 이런 말씀 해주신 적이 있었는데 굉장히 큰 은혜가 됐어요. known, unknown, known. 알려지지만 알려지지 않고 알려지지 않지만 알려진다. 하나님은 뭔가 알려진 것 같지만 결국 알려지지 않고 저 헷갈리네.
알려지지만 알려지지 않는다. 근데 은혜가 됐어요. 그런 역동적인 단계로 내가 계속 나아간다는 게 때로는 뭔가 알 듯한데 알려지지 않아. 근데 알려지고는 있어. 근데 또 알려지지 않는데, 근데 또 이 현장에서 그런 하나님의 일하심이 보이지 않는 것 같은데 분명히 보이고 있고, 또 근데 반대의 경험도 많죠. 보이는 것 같지만 또 보이지 않는 경험. 근데 분명한 건 또 썼던 내용인데, 성령님은 현존하시고 여기 있기 때문에 활동하지 아니하시는 것 같지만 활동하시고, 그 성령께서 그 생명의 바람을 이곳 가운데 불어 넣어 주시길 소망한다. 그렇게 썼던 것 같아요, 결론이. 그게 제 오늘의 결론이었던 것 같아요. 어쨌든 이 불교가 강한 나라에도 성령님은 현존하고 계시고, 알려지지 않는 것 같지만 알려지고 계시고 자신을 드러내기 때문에 이 땅에도 그런 소망, 이 땅에서도 그런 소망을 품는 계기가 되었던 것 같습니다. 네, 이상입니다. 저도 오늘 이렇게 여기 관광객 모드인 것처럼 이렇게 여기저기 다녀본 게 되게 신기하고 좋았습니다. 근데 거기 YMCA 센터에 갔는데 기도실이 있더라고요. 네, 기도실 앞에 어떤 선교사님을 기념하는 사진이 있어서 그거 찍어왔는데, 영어로 막 성경 말씀이 써 있는데 알뜰알뜰 하면서 몰라서 말씀 하나 찾아갖고 와서요. 그분 이름이 미스터 글렌 페이리스. 어떤 선교사님인지는 못 찾아봤어요. 저는 유심이 없어서. 그런데 이제 그분을 기념하면서 그 기도실 앞에 이렇게 되어 있더라고요. 그래서 이렇게 막 우리가 많이 다녔지만 그 기독교적인 어떤 문화가 정말 많이 안 느껴지는 곳이었잖아요. 그런 와중에 그 YMCA라는 건물 안에 그 조그만 귀퉁이에 이거 하나 있었다는 게 되게 의미 있었던 것 같고요. 그 말씀이 막 현경자매랑도 얘기했는데, 디모데, 제가 찾았어요. 네, 디모데 후서 4장 7절에서 8절인데 요것만 읽고 전 마치겠습니다. 내가 선한 싸움을 싸우고 나의 달려갈 길을 마치고 믿음을 지켰으니 이제 후로는 나를 위하여 의의 면류관이 예비되었으므로 주 곧 의로우신 재판장이 그날에 내게 주실 것이니 내게만 아니라 주의 나타나심을 사모하는 모든 자에게니라. 이게 정말 죽기 직전에 남기신 디모데 목사님의 유언 같은 말씀이신데, 그 선교사님도 그런 마음으로 마지막까지 헌신하셨다는 게 좀 느껴지는 한 공간이었습니다. 감사합니다. 작년에 제가 그 선교사님한테 연말에 이제 카톡을 했었더랬죠. 왜냐하면 부장들이 2년마다 돌게 되어 있는데 제가 인사를 관여하는 것들이 아니기 때문에, 형님 제가 내년에 어떻게 될지 모르겠습니다. 실제 생각해 보니까 제가 부장이 돼가지고 스리랑카를 한 번도 못 왔더라고요. 한 번은 테러 때문에 못 왔고요. 그 다음엔 안식년을 나오셨고, 그 다음에 코로나 때문에 못 왔고, 그랬더니 정말 쿨하게 팀원으로 오면 되지. 그래서 이제 팀원으로 갈게요. 팀장님은 조금 힘드실 수 있겠지만 제가 팀원으로 가겠다고. 그래서 저는 제 아내가 저랑 같이 와 있지만 저는 스리랑카에 와서 제가 생기를 찾은 것 같습니다. 왜냐하면 제가 되게 찌들어 있었거든요. 저는 지금 제가 살아있는 것 같아요. 그런데 스리랑카를 왜 왔냐고 물으시면, 예전에는 제가 감당해야 되는 이제 선교사님 두 분이 계시지만 지금은 이제 제가 사랑하는 형님이 계시고 누님이 계시고, 그리고 사실 제 안에는 그런 마음이 조금 있는 것 같아요. 죄송한 마음. 왜냐하면 저는 한국에서 일상을 살기 때문에 바쁠 때는 있는 적도 있고 기도를 못하는 적도 많이 있지만, 두 분은 여기서 일상을 사시기 때문에 제가 12월 1일 전에 기도하면서 너무 많이 제 마음에 죄책감이 있었던 것 같아요. 그런데 제가 여기 스리랑카 도착하고 나서, 아까 저한테 이렇게 개구장이 같다고 하시는데, 오늘 누아라 엘리아랑 캔디를 돌아오는 제 마음에 부담이 하나도 없었어요. 왜냐하면 저는 사역은 여러분들이 같이 해주시기 때문에 사역에 대한 부담 전혀 없고요. 사고만 나지 않으면 내가 여기서 먹고 싶은 거 먹고 팀원들이랑 마음껏 다니더라도
내가 오늘 하루 누리는 것들이 하나님께서 저에게 허락하신 소중한 시간이라고 생각되어지기 때문에 내일 사역에 대한 걱정하지 않고 가능한 여러분들이랑 최대한 많이 눈 마주치고 같이 즐겁게 먹고 마시고 그리고 최대한 많이 누님 팔짱 끼고 형님이랑 아웅다웅 하다가 가야 되겠다. 그래서 저는 예전 같았으면 며칠이 남았지 아쉬운 것도 있고 오늘 잘 지냈나 부족함들도 있었는데 저는 그냥 오늘 하루하루 총기질 살다 보니까 아쉬운 것들 없고요. 오늘 하루 너무 즐겁게 잘 지낸 것 같고 남은 내일과 내일도 그러니까 남은 일정이 아니고 내일도 아침부터 저녁까지 너무 잘 지낼 수 있을 것 같다. 그래 행복하게 잘 지낼 수 있을 것 같다. 저는 오늘 굉장히 즐겁고 옷에 막 뭘 자꾸 제가 묻히고 먹었더라고요. 저 이거 굉장히 신경 쓰고 있고 근데 막 아이스크림 흘리고 있고 근데 너무 즐거운 하루였습니다. 이상입니다. 앞에 나가서 하시니까 보기가 훨씬 좋은데 제 엉덩이 무거운 관계로 여기서 하겠습니다. 네. 근데 저는 일단 오늘은 좀 관광객 모드로 해도 된다고 하셔가지고 좀 정말 관광객 같은 마음으로 이렇게 돌아다녔어요. 근데 이제 저는 예전부터 이제 여행을 다니면 약간 이곳 사람들의 일상이 많이 궁금하거든요. 저 사람들은 어떤 표정으로 살아가나, 어떤 일상을 살아가나, 이런 것들이 좀 궁금하고, 사는 모습이 궁금하고, 골목골목을 자꾸 보게 돼요. 근데 오늘도 좀 그런 마음으로 다녔고, 누아랄리아에서는, 차밭에 있는, 아까 목사님 말씀하셨는데, 차밭에서 정말 찾다는 사람들이 보이더라고요. 근데 제가, 누아랄리아에 대해서 저번에 조사하고 막 할 때 이제 여행 다녀온 사람들이, 그 위에 관광객들은 되게 호화로운 시간을 누리는데 그 밑에 바로 차밭에서 차를 따는 여인들의 모습을 볼 때 이제 여러 마음이 느껴졌다 이런 내용들을 봤어요. 근데 정말 그 모습을 보니까 그 사람들이 어떤 마음이었는지 알 것 같고 어제 우리가 거기 디코에서 봤던 차밭에서 일하는 노동자들의 모습이 같이 이렇게 보이면서 그곳에 두고 온 사람들이 좀 많이 생각이 났고 왜 저들은 여기를 떠나지 못하지 그 답답한 마음이 좀 많이 느껴졌어요. 그리고 아까 그 꽃 파는 소년 그 사람도 왜 저렇게 살아야지 왜 저렇게 무엇을 위해 저 맹목적으로 밭에서 일을 하고 무엇을 위해서 물론 돈 때문이겠죠. 좀 그런 모습들이 좀 안타깝고 한데 그들의 또 이야기를 들어보면 그 마음을 알 것 같은데 그 이야기를 들을 수 없었던 것이 좀 아쉽기는 했어요. 근데 좀 관심을 가지고 이제 앞으로 생각해봐야겠다는 생각이 들었고 오늘 거기 캔디에서는 정말 일상 서민들 정말 그쪽에 있는 사람들은 정말 여기에 가장 최하층 계급이라고 생각하면 캔디에 사는 사람들은 우리와 똑같은 그냥 일반 서민들이잖아요. 근데 그 사람들의 모습을 보니까 버스 정류장에 있는 사람들의 표정이 우리나라 버스 정류장에 있는 사람들 표정이랑 똑같았어요. 그래서 그냥 이 사람들 하루하루 열심히 살아가고 있구나라는 생각이 좀 들었고 선교의 대상이라기보다는 나와 동일한 그냥 일상을 열심히 살아가는 그런 사람들의 모습, 얼굴들을 많이 본 것 같아요. 시장에서 만났던 사람들도 그렇고 그리고 막 그 하나라도 더 팔려고 애쓰시는 그 과일 가게 아저씨 그 아저씨 너무 좋으셨는데 막 제가 깎아달라고 그랬더니 진짜 깎아주고 너무 좋았는데 그런 모습들을 보면서 스리랑카라는 곳이 그렇게 멀게만 느껴지지는 않는 좀 더 친근하게 느껴지는 그런 마음이 좀 들었고요. 그런데 이 사람들은 70% 이상이 불교를 믿고 다른 신을 믿는데 그 신의 존재, 이들의 그런 철학들이 이들의 삶에 어떻게 작용하고 있는지 좀 궁금하더라고요. 그래서 좀 관심을 가지고 앞으로 더 공부해야겠다 이런 마음이 들었습니다. 오늘 너무 즐겁고 충전되고 네, 즐거운 시간이었습니다. 네, 저는 스리랑카 오게 된 거는 저 고등학교 때 박현정 사모님이 고등학교 주일학교 선생님이셨고 또 한계선 선교사님이 이때 항상 네 여기 동생분께서 찬양인도 하셔서 이렇게 늘 교회에서 배웠었어요. 그런데 저는 97년에 결혼했으니까 중간에 이제 아기 낳고
이제 항상 가보고 싶은 마음은 있었지만 사실은 저 먹고 살기도 바빴기 때문에 그렇게 가고 싶다랑 간다랑은 또 많은 차이가 있더라고요. 그리고 저는 고등학교 때 되게 고등학교 때 저 되게 많이 힘들었거든요. 우리 집도 되게 어려웠고 그래서 사모님한테 막 편지도 막 쓰고 답장도 해주시고 또 고등부 이렇게 하면 쓸 수 있는 사람이 됐어요 라고 얘기하는 게 나로서는 되게 굉장히 뿌듯하고 자랑스러운 그냥 그 자체만으로도 되게 나 자신에게 하나님 나 그래도 되게 열심히 살았어요 그렇게 말하고 싶은 그런 마음이어서 왔고, 그리고 나의 하나님은 늘 생존의 하나님이었어요. 살아가기 위해서 같이 교회를 다녀도 기도하지 않고도 잘 사는 애들도 사실은 많거든요. 그런데 나는 기도하지 않으면 살아갈 수 없어서 사실은 기도했고, 물론 하나님이 좋기도 했지만 하나님이 없으면 살 수 없어서 기도했는데, 그냥 스리랑카 그런 아이들의 모습이나 사실은 나의 모습이나 별 차이가 없는 그런 마음이어서 이제는 하나님의 사랑은 공짜가 없구나 이런 마음. 그리고 나도 사랑을 받았지만 또 돌려주고, 우리가 무슨 사역을 할 때나 뭘 할 때 내가 열심히 했던 모든 것들이 하나님이 또 다 쥐어짜서 모든 것에 또 사용을 하시더라고요. 그래서 그런 모든 것들이 되게 저로서는 뿌듯한 시간인 것 같아요. 아니, 저는 정말 이 팀이 너무 놀랍다고 느껴진 게, 아까 우리 선교사님 말씀 시작할 때 제가 사실은 너무 피곤해서 살짝 잠이 들었어요. 그래서 깨보니까 이제 우리 사모님 선교사님 얘기하시길, 한 바퀴 다 돌았구나. 그래서 어느 정도 끝났구나 얘기하는데 갑자기 이렇게 해서 시작을 하는 것 같아서, 설마 지금이 시작은 아니겠지? 그 뒤로 넘어가서 다시 오는 거. 근데 그 시간 동안 분명히 제가 끊임없이 얘기하는 걸 들었거든요. 심지어 우리 문권사님 얘기하시는 거 한 3번 이상 되는 것 같은데 지금 하고 계셔가지고, 와우, 이 팀은 정말 끝이 없고요. 샘솟듯이 이야기할 거리들이 솟아나는구나 사실 정말 놀랐고요. 그리고 오늘 이렇게 여러분들이 나눠주시는 얘기를 들으면서 사실 살짝 좀 이렇게 부끄럽기도 하고 한 게, 저는 사실은 오늘 하루는 저는 마음을 좀 완전히 비워놓고 있는 상태여서 무방비 상태예요. 사실 어떤 생각을 기피하거나 이런 거 없이 무방비 상태로 왔는데, 이제 여러분들이 나누시는 얘기를 들으면서 나는 오늘 여기 왜 있을까에 대한 생각을 좀 하게 된 것 같아요. 사실은 제가 여기 오기 전까지 굉장히 바쁜 상황이었어요. 뭐 교회 일도 그렇고 학원 일도 그렇고, 정말 여기 있을 수 없는, 당장 다음에 돌아가면 저희가 왜 성찬식을 올해 처음으로 이제 제대로 하려고 준비 중이라서, 원래는 권사회가 이번 주에 막 회의를 해야 돼요. 근데 제가 권사회 회장이라서 제가 회의를 해야 되는데, 제가 여기 와 있어서 지금 아무도 준비를 못 하고 있는 상황이에요. 그래서 돌아가자마자 막 회의해야 되고 이런 상황이라서 정말 여기 있을 수 없는 상황인데, 정말 김대현 집사님이 전화 한번 주셔서 같이 가시죠 이렇게 얘기했을 때 일말의 망설임 없이 그냥 갑시다 이렇게 결정을 했었거든요. 근데 무슨 생각으로 그랬는지 모르겠어요. 진짜 그냥 되게 아무 고민 없이 결정을 하고 와서, 여기 지금 이 자리에 있는 제가 사실 실감이 안 나요. 내가 여기 왜 와 있는지, 하나님 왜 나를 여기에 부르셨는지에 대한 아직 대답은 못 찾았어요. 대답은 제가 못 찾은 상태이지만, 여기서 이렇게 나눠주시는 여러분들의 모든 얘기를 들어가면서 정말 많은 사람들이 각자 다른 삶 속에서 다른 마음이지만 또 하나님을 바라보는 그 시선 하나는 정말 동일하구나. 그래서 거기에서 정말 많은 걸 배우고 느끼고, 내가 너무 좀 안일한 일상을 또 살고, 그러니까 일에 쫓겨서 정말 그냥 일만 보면서 살아왔던 게 아닐까라는 생각을 다시 좀 하게 되는 것 같고요. 여기서 머무는 동안 내가 여기 온 이유, 하나님이 날 여기 부르신 이유에 대해서 찾아가는 그런 시간이 됐으면 좋겠어요. 방금 은성 권사님 얘기 들으면서 오늘 제 마음이랑 진짜 좀 비슷했던 것 같아요. 저는 오늘 진짜
내일 생각 안 하고 좀 마치 오늘만 사는 사람처럼 다 누려야겠다 막 이러면서 되게 감사하게 많이 누렸거든요. 그러면서 이제 생각을 하는데 막 다들 되게 캔디랑 누아라일리아 이러면서 가서 느끼신 게 되게 많은 거예요. 근데 제가 난 너무 생각 없이 내가 좀 다녔나? 이러면서 그러면은 내가 오늘을 통해서 하나님이 나한테 주신 그 생각과 마음은 뭘까? 이랬는데 제가 좀 오래전에 생각했던 그 기도 제목이 딱 떠올랐어요. 뭐였냐면 저는 이제 20살이 넘어서 하나님을 알게 된 케이스라서 20대 중반에 저는 하나님을 알게 됐거든요. 근데 제가 그때 되게 좀 그랬어요. 왜냐면은 왜 나는 어렸을 때부터 하나님을 알지 못했을까 막 이런 생각을 되게 많이 했었는데, 그래서 나는 지금부터라도 좋은 동역자들을 많이 만나고 나를 좋은 신앙으로 이끌어줄 수 있는 선배들을 많이 만나고 싶다라고 생각을 했는데, 오늘 보니까 제가 딱 그러고 있는 거예요. 진짜 좋은 분들하고 또 인도함도 받고 막 권사님이나 막 집사님들한테 제가 장난치고 막 목사님한테도 장난 진짜 많이 쳤는데 그래도 막 다 받아주시고 또 그러면서 진짜 하나님 딱 한 분만 바라보고 저희가 있는 거잖아요. 그래서 진짜 하나님 안에서 있는다는 게 이런 거구나 하고 너무 감사함을 진짜 많이 느꼈던 하루였던 것 같아요. 그래서 너무 감사하다는 말을 진짜 전해드리고 싶었어요. 감사합니다. 네. 저는 원래 스리랑카를 의료 선교를 하기 때문에 가보고 싶긴 했어요. 이전에는 저희 병원이 경영이 어려워서 돈이 별로 없어가지고 제가 그래서 몽골이 50인가였어요. 처음 그때 테러날 때 몽골을 가야지 몽골 신청을 했는데 은희원 그때 회장 언니가 약사님이었는데 윤정아 네가 의료인인데 그래도 의료 선교 한번 해야 되지 않겠니? 스리랑카 100 얼마죠? 스리랑카 110? 제가 진짜 값이 2배 이상인 거예요. 너무 고민을 하다가 그래 내가 진짜 제가 원래 간호사를 된 이유도 의료 선교 한번 해보고 싶어였거든요. 사실 의료 선교보다 의료 봉사? 근데 어쨌든 진짜 그래서 그래 몽골 포기하고 그래 나 진짜 스리랑카 간다 했는데 진짜 간다고 제가 마음을 다 먹었는데 테러가 나가지고 못 가게 되니까 너무 저 원래 스리랑카 품어본 적도 없고 근데 너무 아쉬운 거예요. 그래서 그리고 우선 그때 상황이 제가 갈 수 있는 상황이었는데 막 문을 다 두들렸어요. 몽골 저 다시 가면 안 되냐고 다 찼다는 거예요. 근데 러시아 자리 좀 있어. 근데 근데 러시아 제일 비싼데? 그래서 저 전혀 생각도 안 한 그 130만 원짜리 러시아를 갔다 왔었거든요. 근데 계속 내내 스리랑카를 못 간 게 계속 걸리고 저도 모르게 마음에 품고 있었나 봐요. 그리고 저 정의교회 딱 처음 오고 그 선교사님들 막 이렇게 영상들을 조금 보여줬을 때도 이상하게 너무 마음이 간다. 약간 독보적이시니까 더 막 오래 남는 거예요. 그래서 더 이제 가고 싶은 마음이 막 생겼어요. 그래서 우선 이렇게 스리랑카에 오게 돼서 너무 좋고. 근데 또 의료 선교가 요번에, 저 의료 선교인 줄 알았거든요, 사실. 스리랑카는 의료 선교는 많이 있는 줄 알았어요, 저는. 그래서 왔는데 또 어린이 사역은 저는 제가 막 유치부 그런 교사를 해본 적이 없어서 난 진짜 그런 못하는데 막 어떡하지 막 너무 걱정했는데 생각도 너무 좋은 거예요. 그리고 또 제가 잘하더라고요. 애기 율동 막 이러면서 한 명은 눈 마주치면서 제가 잘하고 있더라고요. 그래서 나 어린이 사역도 잘 맞구나. 그래서 그치만 아직 어쨌든 의료 선교를 해보지 않았기 때문에 언젠가 한번 또 오지 않을까라는 기대를 품고 있고 그리고 이제 오늘은 저도 정말 마음을 비우고 그냥 관광객 모드로 들어왔기 때문에 그런 생각은 별로 사실 하지 않았어요. YMCA 저는 아이스크림 가게 이름인 줄 알았거든요. 아닌 거예요? 저는 그래서 저 오세훈 지사님 얘기하신 거 듣고 거기 무슨 그런 게 있었구나 몰랐어요 정말. 저는 진짜 아이스크림 가게 이름인 줄 알고 근데 지금 너무 의미 있는 얘기를 들어서 좋았고 그리고 저는 그 오늘 있었던 것 중에 좀 기억나는 거 우선 말씀 나눈 것들도 다 너무 기억남지만 아까 그 꽃 팔러 온 그 남자아이 여러 가지 얘기를 했잖아요 우리가. 그래서 되게 많은 생각이 들었는데 우선 옆에 이제 마지막으로 결론을 이제 민영이랑 얘기하면서 낸 게 그러니까 어쨌든 그 청년이 왔을 때 꽃을 사야 되냐 말아야 되냐 이러면서
그에서부터 뭐 다양한 얘기가 나왔는데 결국은 제가 내린 결론은 꽃을 사주는 사람도 있고 안 사주는 사람도 있고 사고서 붙들고 얘기하는 사람이 있고 뭐 여러 가지 사람이 있는데 그런 사람들이 다 있기 때문에 세상이 굴러가고 그러니까 우리가 이게 사역도 진행이 되는 것 같다. 그리고 아까 제가 여쭤본 것도 그래서 선교사님도 죽어야 될까요? 아니면은 그냥 한번 거짓말하고 쭉 살고 사역을 해야 될까요? 여쭤봤는데 그것도 그런 선교사님이 있고 아닌 선교사님이 있고 하니까 그러니까 굴러가는 것 같아요. 그래서 오늘 저는 사실 지금 너무 좋거든요. 팀이. 그래서 이 팀도 너무 하나같이 다들 개성이 각각 다 다른데 어떻게 이렇게 하나같이 진짜 그 권사님도 계속 얘기했다시피 진짜 모자이크처럼 툭툭툭 딱 맞춰지는 느낌인 거예요. 작은 조각들 하나하나가. 그래서 이렇게 다 잘 맞기도 쉽지 않은데 이런 것도 다 굴러가게 만든 게 어쨌든 다 조화를 이루게 하신 게 다 네, 주님이 그렇게 세상이든 우리 팀이든 다 이렇게 조화를 이루시는 거 아닌가. 오늘 그런 생각을 했습니다. 꼭 얘기하고 싶었어요. 오늘 캔디에서 되게 충격적이었던 것 같아요. 아까 이제 불치산 들어갈 때 내 하체가 그렇게 스리랑카 사람들한테 위협적이지 않은가. 근데 나와서 보니까 제가 좀 후달리더라고요. 아, 돌아가서 좀 하체 운동 열심히 해야겠다. 네, 그런 생각을 했고, 사실 제가 인솔교육자로 왔지만 한번 이렇게 못 올 뻔했어요. 이제 저는 당연히 올 거라 생각하고 3년 전에 출장을 왔었기 때문에 당연히 올 거라고 생각을 했는데 한번 못 올 뻔 하게 되니까 이제 장기용 집사님 어제 밤에 잘 때 얘기하시더라고요. 목사님 되게 못 오는 거에 대해서 분해하시는 게 느껴졌다. 예, 제가 되게 좀 분했었던 것 같아요. 예. 근데 어떻게 또 이렇게 오게 되면서 이제 여기서 딱 지내는데 내가 여기서 뭘 해야 될까 이런 생각이 들었는데 너무 다들 각자 이렇게 역할들을 너무 잘해주시고 또 원래 같았으면 미디어 이런 거 제가 지금 하고 있었을 수도 있는데 어제도 밤새 작업을 하셨거든요. 밤새는 아니고 거의 한 12시 반에 주무셨어요. 근데 그거 제가 시킨 거였어요. 그러니까 제가 제 머릿속에 이때쯤 이거 해야겠다 싶은 거 살짝 흘렸는데 바로 하시더라고요. 네. 그래서 이번에 내가 너무 할 게 없다 그런 생각을 했는데 결국에는 목사가 필요한 순간에만 내가 역할을 하면 되겠구나 또 그런 마음을 주시더라고요. 그래서 아까 우리 선교사님 가정 얘기도 들으면서 이제 하나에 딱 내린 중간 결론은 하나님께서 우리를 생긴 대로 쓰시는 것 같다. 예. 다 하나님의 형상이지만 각자 다 다르게 지으셨잖아요. 그러니까 우리 팀이 다 이렇게 재능도 다 다르고 역할도 다 다른데 그 역할들을 너무 잘해주고 있고 저도 이제 벌써 이미 선교가 끝난 것 같아요. 이번엔 단기 선교를 연달아 2번 하는 느낌이에요 지금. 예, 내일부터 다시 이제 새로운 단기 선교가 시작이 되는 것 같은데 또 같은 마음으로 해나갈 시간들이 더 기대가 됩니다. 예, 이상입니다. 좋아요. 장윤정 자매 그 표정 되게 좋아요. 이 표정이요? 네.